안녕하세요, 보람드림. 찰빵님 안녕하세요. 소진님 운반하지 마세요. 미안. 응가 하이. 아니에요. 뭐가? 막류 하이. 나 핸드폰 바꿨어. 무슨 소리야? 이거 2018년에 샀어. 아니에요. 별님 감사해요. 별님 반모 맞나요? 나는 11이야. 나 이제 불소 안 해도 반모 받으려고. 무슨 소리예요? 액괴 바꿨어요. 좋아. 나 4월 5일. 내가 전에 영상에서 생일 공개했어. 영희, 나 남친 없잖아. 초. 예, 사장님 계속하세요. 잘빵님은 저녁 신고요. 이미 저보고 사칭이라고 몰아갔잖아요. 소진이는 봐줄게. 하지만 한 번 더 그러면 반박이야. 인정? 괜찮아. 사칭 보라주리의 유튜브 이름은 링링이었다. 뭐야? 이분 너무 뻔뻔하네. 일단 들어가야겠다. 클릭. 안녕하세요. 실시간 킬 릴링입니다. 보랑주리님? 님이 왜 여기 들어와요? 사칭이라뇨! 어이가 없어서 제가 왜 개사을 해요? 뭐래요? 하리보님 안녕하세요. 그게 보람주리님이 잠깐 하리보라면 제가 무슨 사칭이에요? 진짜? 구치라뇨 설마. 아니 참나. 아니 헐 라리루님. 라리루님 죄송해요. 아니 그게